হ্যালো গাইজ, আসসালামু আলাইকুম, this is Taher. So, কিতা অবস্থা সবার, ভালা আছইন? তো আজকে দীর্ঘ অনেক দিন পরে একটা ভিডিও লইয়া আপনার সামনে আইছি। তো এই ভিডিওটা আমি আমার ফেসবুক প্লাস আমার ইউটিউব চ্যানেলো আপলোড করমু। সো আজকে আমরা আইছি শ্রীমঙ্গল দহলেজ রিসোর্টো। তো রিসোর্টটা আসলে খুব বেশি সুন্দর। রিসেন্টলি এটা উদ্বোধন হইছে। এই রিসোর্টর মেইন সৌন্দর্য হইল গিয়া মানে তারার কটেজ। দেখতা পাররা আপনারা, আমরা সিলেটি ভাষায় এটা সনর কটেজ কয়। তো আপনারা আশা করি এখানে আইলে অনেক সৌন্দর্য জিনিস দেখতা পারবা। তারার বিভিন্ন কটেজ আছে, প্লাস তারা বর্তমানে অনেক ডিসকাউন্ট দিছে এখানে। তো আশা করি সব আইলে এখানে ভালা লাগবো। আর শীতর সিজনটা আসলে আমরা কম বেশি সব আমরা ইয়ং জেনারেশন যারা আছি, আমরা ঘুরাফিরা কইরেও কাটাইতাম চাই, যারা বিশেষ করি বেকার আছি আর কি আমরা লাখান। তো আশা করি সব আইবা, এখানে আইলে একটা সুন্দর একটা পরিবেশ পাইবা, ফ্রেন্ড সার্কেল লইয়া আশা করি চিল করতা পারবা। সো আমরা ভিডিওর লগে থাকবা আর শেষ পর্যন্ত দেখি আপনারা আর কতটুকু সৌন্দর্য ফুটাইয়া তুলতাম পারি। তো let's see. তো গাইজ, অত সময় ধৈর্য ধরে এই ভিডিওটা দেখার লাগি সবরে thank you. আর আশা করি কিছু ভিউ আপনারা দেখানোর চেষ্টা করছি, আরো দৌকা, আরো কিছু ভিউ আছে এখানে। অতকা আপনার সামনে একটা পুষ্কুনি আছে, সুইমিং করা যায়, প্লাস হইলো গিয়া শাপলা ফুল আছে, আসলে খুব সুন্দর একটা ভিউ আসলে। তো তারা বর্তমানে কোনো কাজ পুরাপুরি এটা শেষ হইছে না। তো আশা করি আমরা কি আইছি আমার ফ্রেন্ডের লোকেশন দেওয়ার কারণে আমরা এখানে ইয়া মানে প্রাকৃতিক সৌন্দর্য একটা মানে দেখতাম পারছি সামনাসামনি। তো আসলে আপনারা আইলে আশা করি এখানে মানে হতাশ হইয়া যাওয়া লাগতো না। আশা করি আপনারা খুব আনন্দ মনে বাড়িত ফিরতা পারবা, কারণ এখানের পরিবেশটা দেখলে মানে হাজার ডিপ্রেশনো আপনি থাকুন বা আপনার স্ট্রেস থাকুক, তো আপনার মন ভালো হইতে বাধ্য। আর আমরা আইছি, আমরা আজকে থাকমু রাতকে, আগামীকাল আমরা ট্রেনে আবার ব্যাক করমু। সো আরো কিছু ভিউ আপনারা দেখানোর চেষ্টা করমু। সো সেই পর্যন্ত ভিডিওর লগে থাকবা আর দেখতে থাকুকা। বর্তমানে আমরারে আপনারা যে রুমত দেখরা, এই রুমর প্রাইস হইলো গিয়া 10,000 টাকা, আর বর্তমানে ডিসকাউন্ট ছিল 50%, সো 5,000 টাকা, 24 আওয়ার্স। আর এই রুমটা হইলো গিয়া আপনার দহলেজ রিসোর্টর সব থেকে high rated room আর কি। সো কেউ যদি আইতা চাইন আর আপনারা family time spend করতা চাইন বা newly married couple যারা আছইন তারা মানে ভালা টাইম স্পেন্ড করতা পারবা। সো আসলে খুব সুন্দর একটা জায়গা আসলে। আর এই রুমটার আসলে ফুল মানে বাংলাদেশি ডেকোরেশনে সাজানো হইছে আসলে ওনার মানে। দেখতে ভিডিওর একদম শেষ পর্যায়ে আইছি। সো গাইজ, আশা কররাম আপনারার আজকের ভিডিওটা দেখিয়া অনেক বেশি ভালা লাগছে। আর ভিডিওটা কিলা লাগছে কমেন্টের মাধ্যমে অবশ্যই জানাইবা। আর আজকের ভিডিও অতটুকু আছিল, আমরা সময় স্বল্পতার কারণে আসলে ফুললি ডেকোরেট করি আমরা দেখাইতাম পারছি না। আর ইনশাল্লাহ নেক্সট টাইম কুনু ভালা ভিডিও লইয়া আপনারার সামনে আইমু। আর আজকে মেইনলি ভিডিও করার কুনু ইচ্ছা আছিল না, হঠাৎ করি মাথাত আইছে অউ আপনার ব্লগটা ছাড়া। সো ভুল ত্রুটি ক্ষমা সুন্দর দৃষ্টিতে দেখবা, আর আমার চ্যানেলর লগেও থাকবা, সাবস্ক্রাইব করবা, আর সাপোর্ট করিয়া দিবা। ইনশাল্লাহ সামনে দিয়া আরো ভালা ভালা ভিডিও পাইবা। আসসালামু আলাইকুম।